That's it, just like cowboy street. Is that like that? How much? Tonight you want a lady back your hotel until morning? Lady stay with you back your hotel. Just for sex? Yes. No, I don't have sex. Where you going tonight? I'm just my like a hotel. Where you hotel? Just near here. You like girl, you like boy? Just talking. Lady boy? No, you like girl or you like boy? No, I'm not a gay. You man? Okay. Yeah. Just talking. This over there, good lady, really nice girl, good service. This massage, shower, body to body and making love, free room, condom, everything. Like for sex? Yeah. Okay. Just massage for sex. Massage for sex. Yeah. Sex? How much? 1,500 baht.여기가 방콕에 있는 3대 유흥가 거리인 카우보이에 왔는데요. 여기가 사실 영상을 찍어도 된대요. 찍어도 되는데 불법은 아닌데 이 바깥에서는 찍어도 되는데 안에 들어가서는 이게 찍으면 안 되는데 다 말리고 이게 맞을 수도 있대요. 근데 바깥은 네, 누구도 신경 안 쓴다고 합니다. 거의 다 워킹걸이라고 해요. 이게 프리랜서라고 부르는데 남자들이 돈을 사고 데려가는 그런 겁니다. 그래서 사실 유튜브를 찾아보면 되게 안에 그 바에 들어가서 여자들을 골라서 돈 주고 데려가는 것도 있어요. 근데 저는 네, 그렇게 위험을 감수하고 싶진 않아요. 외국인들을 상대로 장사하는 것 같아요. 타이 사람들은 많이 없는 것 같아요. That's it. Just like cowboy street. Is that like that? How much? Okay. 방금 충격적인 게 방금 저랑 같이 있는 타이 여자에게 백인 남자가 How much? 이랬어요. Right? The white guy ask you how much? 이게 진짜 여기 만연한가 봐요. 방금 제 친구한테 그 장난으로 how much로 제가 쳐다보니까 미안해 장난이야 이렇게 말하더라고요. 여기가 진짜 활락을 떠나서 완전 성매매의 거리네. 성매매의 거리 제가 듣긴 했는데 이 정도일 줄 몰랐어요. 지금 별것도 아니래. Along the way you see like a lot of working girl along the street like in Squid. I'll show you. Knows where he's going. He knows. This is a working girl, right? 백인 남자들이 꽤 많이 다녀요. 손잡고 대부분이 뭐 아닌 사람도 뭐 간혹 있겠지만 대부분이 이제 돈 주고 하루나 뭐 이틀 3일을 사는 사람이라고 해요. It's Nana Street? 아니야. Nana Plaza? 아니야. 그 working girl 여기 많아요. 아 working girl. There are a lot of working girl here. 길가에 서서 이렇게 서서 있는 사람이 거의 다 working girl이라고 해요. 좀 옷을 야하게 입고 그래서 이제 남자를 꼬셔서 돈을 받고 뭐 어디로 가려는 거죠. 두 번째로 지금 카우보이 갔으니까 나나플라자 지금 가고 있는 중이에요. Actually, I don't know. I'm it's kind of disgusting because it's my first time to see like this scene. If you go Pattaya, you see a lot of it. You just used it, right? I think they are using the translator, like a Google. Yeah.
방금 나나플라자를 보고 왔는데요. 정말 충격이었어요. 제가 핸드폰으로 조금은 찍었지만, 와 진짜 이런 곳이 있는지 전 몰랐거든요. 얘기는 들었는데 진짜 아주 미미한 정도인 줄 알았어요. 근데 들어가 보니까 진짜 거의 대부분 95%는 백인 남자예요. 백인 남자가 거의 다 60대, 70대 백인 남자가 이제 태국 여자, 어린 여자 30대, 40, 30대 정도도 있었는데 대부분은 20대 정도로 보이는 여자를 데리고 술 마시고 손잡고 다녀요. 그러나서 이제 흥정을 해서 아마 밤에 이제 원나잇 스탠드를 하러 간다고 하는데, 아 전 좀 역했어요. 그리고 커튼 친 방에 들어가면 여자가 위에 옷 하나도 안 벗고 비키니도 안 입고 그냥 아예 다 나체로 티팬티만 입고 춤을 추고 있어요. 근데 이제 사람들이 둘러서 그걸 보고 있고 또 거기서 이제 골라서 또 섹스를 하러 갈 수 있는 거예요. 아 저는 처음이라 그런지 좀 역하네요. 제가 아까 이 친구한테 나 좀 역하다 이러니까 내가 적응이 안 돼서 그런 거라고, 자주 보다 보면 익숙해진다고 그러는데 저는 좀 역하네요. 좀 충격이에요. 빨리 나왔어요. 그래서 Ah, no, I'm just looking around. Thank you very much. Listen, just talking. Don't worry. Come here, just talking. Talking what? Tonight you want a lady back hotel. Lady boy? No, tonight you want lady back hotel until morning. What do you mean? Just slow, slow. Okay, slowly. Tonight you want bring lady back your hotel until morning? No, I have accommodation. No. You understand? Come here. Tonight you want a lady back your hotel until morning. Lady stay with you back your hotel. Just for sex? Yes. No, I don't sex. Where you going tonight? I'm just my like a hotel. Where you hotel? Just near here. You like girl, you like boy? Just talking. Lady boy? No. You like girl or you like boy? No, I'm not a gay. You man? Okay. Yeah. Just talking. This over there, good lady, really nice girl, good service. This massage, shower, body to body, and making love, free room, condom, everything. Like a for sex? Yeah. What is this? Like a soap? Yeah, soap, shower. Okay. Making love. How much? Cheap money. Listen. I don't have money, so. Yeah. I don't understand. Free room, condom. Okay. How much? 2,000 baht. I'm very poor. Okay. How much you can? Okay. Thank you for your help. Okay. Thank you for your help. Thank you. $1,500. 아니 방금 솔직히 저 너무 무서워가지고 지금 빨리 밝은 데로 나왔어요. 무슨 지나가기만 하면 이제 여자 필요하냐고 그러고, 방금 보셨죠? 남자가 잡고 그냥 얘기만 하자고 하다가 여자 엄청 야한 사진 보여주고 코르노이스만 나올 사진 보여주고 하룻밤에 뭐 2천 바트니 뭐니 뭐 소프까지 소프 그 뭐 비누칠에 사는 그 야동이 나온 거 있잖아요. 제가 더 무서워서 밝은 데로 왔어요. 스타벅스 있는 데로 왔어요. 무서워가지고. Hello, how are you? 펑파스트도 지금 제가 지금 너무 쫄아 있어 지금. 지나가는 관광객이 인사했는데도 제가 쫄아가지고.
아, 내가 이렇게 새가슴이구나. 아, 너무 무서워요, 방콕. 방금 관광객이 저한테 Hi, how are you? 이랬는데 제가 무서워가지고 발을 헛디뎌가지고 사람들이 막 웃었는데, 아, 저 여기 솔직히 방콕 너무, 저, 이게 문화라고는 하는데 전 너무 별로예요. 방금 아까 전에 여자도 저한테 마사지라고 해놓고 제가 그래서 하도 그 말 많이 들어가지고 어? 뭐 섹스할 거냐고 그러니까 바로 여기 아파트 바로 올라가서 한다고 1500바트 내놓으라고 한다고. 1500바트면 얼마지? 잠시만요. 1500바트면 5만원이에요 5만원 한국돈으로. 근데 이게 제가 사실 어제 제가 오늘 혼자 여기 파퐁에 왔거든요. 근데 어제 제가 나나플라자랑 카우보이라는 또 나머지 이게 첫 번째 두 번째 그런 유흥가를 갔었잖아요. 그 태국 친구랑 그랬는데 제가 사실 한국말로 옆에서 말했잖아요 카메라로. 근데 그 친구가 한국말을 할 줄 알았던 거예요 원래. 그래서 제가 뭐 여기 좀 약간 역겹다, 여기 왜 이렇게 사람을 돈으로 이렇게 성을 사고 파냐 역겹다 이랬는데 한국말을 하는 거예요. 밥 먹으러 갔었는데 하고 제가 아까 내가 하는 말에 대해서 어떻게 생각하냐고 하니까 그 말하면서 나는 실망했냐고 물어보니까 약간 실망했대요. 그래서 왜 그러냐고 혹시 내가 가지고 있는 게 식견이 좁다고 생각하냐고 하니까 그렇다고 생각한대요. 이거는 사실 태국의 하나의 문화 중에 하나고 걔네들이 사는 방식이래요. 사실 맞는 말이잖아요. 근데 제가 적응이 안 되는 것 뿐이죠. 어떻게 이게 문화로 자리 잡은 게 말이 되냐 이러니까 너가 아직 태국에 적응을 못했다 이렇게 말을 하더라고요. 그래서 제가 사실 치앙마이로 가는 비행기를 빨리 산 것도 있어요. 방콕에서 빨리 벗어나고 싶어가지고. 근데 좀 저는 사실 약간 좀 그래요. 사실 제가 이렇게 역겹다고 하는 것도 태국 사람들이 기분 나쁠만 하죠. 왜냐면 지금 태국이 많이 선진화됐지만 아직은 네 선진국으로 올라가는 과정이고 사실 우리나라도 예전에 굉장히 가난할 때 미군 부대 이제 미군인들을 상대로 한 매춘업이 엄청 성행했었거든요. 빨간집 지금 많이 없어졌죠. 거의 없어졌죠 빨간집은. 뭐 당연히 안마방이나 그런 매춘 산업은 아직 있지만 만약 그 시절에 외국인들이 우리나라에 와가지고 뭐 한국이 엮였다 이랬으면 우리도 기분 나빴을 수도 있죠. 하지만 사실 모르겠어요. 저도 잘 모르겠어. 진짜 이번에는 뭐 할 말이 없네요. 좀 무서워요 사실. 저는 사실 이런 거에 좀 예민한 게 예민인가? 어릴 때 저는 항상 엄마가 누나랑 저를 이렇게 앉혀놓고 많은 얘기를 했었어요. 성에 대해서. 그랬는데 이제 너네는 너무 소중한 존재다. 너무 소중한 존재고 사랑받는 존재고 그래서 함부로 너네 몸을 보여줘서 안 되고 너네가 정말 사랑하고 아낀 사람과 몸을 나누는 거다. 사랑을 나누는 거다. 몸을 몸으로. 그래서 그런 걸 너무 초등학교 때부터 들어가지고 내가 소중하고 상대방도 나만큼 소중하니까 소중하게 다뤄야 된다 뭐 그렇게 배웠던 것 같아요. 그런데 이거를 항상 그런 스크래저는 약간 매춘업에 대해서 항상 좀 안 좋아요. 부정적인 생각이 많아요. 나의 그런 소중한 몸을 겨우 5만원 받고 어떤 사람일지도 모르는 사람한테 내 몸을 준다는 게 저는 조금 그래요. 사실 역겹다고 말하면 좀 거친 표현인 것 같고 조금은 거북해요. 좀 네 부담스럽다고 해야 되나? 저도 사실 문화를 많이 받아들이고 문화를 많이 존중하자는 입장인데 이건 잘 모르겠어요. 네 어떻게 생각하시는지 궁금해요. 저도 이번에는 제가 어떻게 뭔가 네 뭐라 말할 수 있는 게 좀 적을 것 같아가지고 여러분들 어떻게 생각하는지 진짜 궁금합니다. 네 이런 거는 많은 사람들의 얘기를 나눌 수 없는 부분이니까 네 어떻게 생각하지 많이 궁금해요. 네 이렇게 태국 방콕의 3대 유흥가를 둘러봤어요. 이게 숙군빗이라고 거기 안에 이제 이렇게 세 개가 있는 것 같은데 그 세 개가 다 둘러봤어요. 거의 매춘업이 많이 성행하고요. 그리고 이제 어제 제가 아나플라자 안에 들어갔을 때도 네, 거의 다 이제 매춘업이었고 이렇게 티팬티만 입고 춤을 추는 폴댄스하는 그런 게 대부분이었어요. 그게 3대 유흥가라고 하죠. 물론 이제 태국 전체가 그렇다는 건 아니고 그런 3대 거리가 굉장히 매춘업으로 성행을 했다는 건데 저는 좀 충격이었어요 사실. 네, 네 3대 유흥가는 이렇게까지 알아봤고요. 그리고 저는 이제 한 3-4일만 있다가 바로 치앙마이로 넘어가려고 해요. 치앙마이에 가서 밀린 편집도 좀 하고 좀 쉴 생각이에요. 뭐 이때까지 쉬었지만 뭐 일한 건 아니지만 좀 쉬면서 수영도 좀 하고 네 그렇게 있다가 또 어디로 갈지는 잘 모르겠어요. 네. 네 오늘도 봐주셔서 감사하고요.
네, 혹시 의견 있으시면 많이 남겨주세요. 저도 답글을 달면서 다른 분들 어떻게 생각하나 궁금해요. 네. 오늘도 좋은 하루 보내시고요. 항상 네, 감사합니다. 네. 좋은 하루 되세요. 감사합니다.